राहुल गांधी हाय हाय सोनिया गांधी हाय हाय कांग्रेस हाय हाय राहुल गांधी मुर्दाबाद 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 सोनिया गांधी मुर्दाबाद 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 अत्याचारी ग्रेप्तार करो गो बैक कांग्रेस सरकार मुर्दाबाद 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 राहुल गांधी मुर्दाबाद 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 सोनिया गांधी मुर्दाबाद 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 कांग्रेस मुर्दाबाद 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 सोनिया गांधी मुर्दाबाद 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 सोनिया गांधी मुर्दाबाद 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 राहुल गांधी मुर्दाबाद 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 सोनिया गांधी ग्रेप्तार करो যুৱ মৰ্চা ধুবুৰী জিলাৰ ফালৰ পৰা ভাৰতৰ যি সম্পত্তি আমাৰ কংগ্ৰেছ চৰকাৰৰ দিনত ৰাহুল গান্ধী আৰু সোনিয়া গান্ধী যি দুৰ্নীতি যি ভ্ৰষ্টাচাৰ কৰি পেলাই এই আমাৰ নেশ্যনেল হেৰাল্ড কেছৰ যি সম্পত্তিবিলাক সব নিজৰ নামত কৰি পেলাইছে সেই কৰাতে যি কংগ্ৰেছ চৰকাৰ মানে কংগ্ৰেছৰ মানুহে যোৱাকালি আমাৰ গোটেই অসমত যি আমাৰ কালি আমাৰ প্ৰতিবাদ কৰিছে সেই প্ৰতিবাদৰ ক্ষেত্ৰত যে একটা কলা দিন বুলি আমি সদায় ভাবো যে আজি অসমৰ ৰাজনীতিত এইটো এখন কলা দিন সেই কলা দিনৰ সাপেক্ষত আমি আজি এখন এই প্ৰতিবাদী কাৰ্যসূচী অনুষ্ঠিত কৰিছো।